นัดของผมประมาณนี้นะคะ ทุกคนค่ะ คนกำลังเยอะเลย เยอะมากเลย ตลาดของผม อำเภอภูโคน จังหวัดสกลนครค่ะ สบายดีทั่วโลกจ้า ยินดีต้อนรับทุกท่านนะคะ เลาะเล่นตลาดนัดนะคะ ตลาดนัดจะเดินเร็วๆ นะคะ โอ้ย ไปอันร้านนั้นนะ หมากไฟก็มี หมากไฟหวาน ชิมได้ ลองชิมดู ลูกเขาจะเป็นแบบนี้นะ หมากไฟ หวานจริงๆ ด้วย หมากไฟหวาน นะครับ ไส้กรอก ไส้อั่ว ปลาอีหยังนี่ ปลาบู่ค่ะ ปลาบู่ นี่เด้ นั้นปลาฮากกล้วย ปลาฮากกล้วย จานละ 100 ลูกอ๊อดก็มี ร้อยเดียว อันนี้ 50 อันนี้ ไม่หยังนี่ อันนี้ก็ลูกอ๊อดคือกัน บ่ จ้ะ ปลาบู่ ปลาบู่ก็จานละ 100 บ่ 100 ค่ะ นี่สุกที่สี่ ตัวนี้ 50 อันนี้ 100 อาหารบ้านเฮา หนูก็มี หนูนาบ่ ค่ะ หนูธรรมชาติ แบ่งกันให้หักกัน 50 บาท ปลาบู่ จานละ 50 ทุเรียน กล่องละ 500 กรอบนอกนุ่มใน 5 บาทนะ หมอนทอง หน้าทุเรียนนะมัน ส้มโลละ 35 ตลาดนัดคลองถม อำเภอพังโคน จังหวัดสกลนคร บ้านนาเหมืองนะคะ มีทุกวันศุกร์ สบายดีทั่วโลกจ้า ยินดีต้อนรับทุกท่านค่ะ น้องรจนาพารีวิวตลาดนะคะ นี่จะพาทุกคนมารีวิวอาหารการกินตามฤดูกาล ผลหมากรากไม้ ขอถ่ายด้วยค่ะ ทุเรียน ทุเรียน โอ้ กล่องละ 400 แต่ซีมใหญ่มากเลย ทุเรียนบิ๊กเบิ้มเลย ช่วงนี้หน้าทุเรียน กรอบนอกนุ่มใน เหลืองทองเลย ทุเรียนจันทบุรี สวยงามมาก ทุเรียนจันทน์ หอมก็มี ข้าวเผา ข้าวสด ลูกละ 20 บาทบ่ ข้าวเผาละ 25 บ่ วุ้นก็มี วุ้นมะพร้าวสด บ่ได้ผสมน้ำตาลบ่ โอ้ แท้ๆ เลย สดๆ เลย แม่นหยังอันนี้ บ่ น้ำดอกมะพร้าว โอ้ โอ้ ข้าวหมูย่างก็มี ร้อนๆ เลย อาหารการกินเยอะแยะ กับข้าวชุดละ 30 บาทเอง อัน 10 บาท ดอกกระเจียว อันนี้เพิ่นนั่น 10 บาท อ่ะ ใส่ถุงค่ะ เด้อ แบ่งกัน ดอกกระเจียว แม่ 10 บาท จ้า มะกล้วยจากสวนได้นี่เนาะ หวีละ 30 บาท บักกล้วย 30 ตัวนี้ 10 บาทอย่างเดียว บ่ เอาไปห่อข้าวต้มเนาะ เออ 10 บาท เออ โอ้ มะละกอ 10 บาท เออ ถูกแท้วะ เออ บัว บักฮุ่ง บักฮุ่ง 10 บาท ยายเอามาจากสวนเอง จ้า มื้อนี้คุณตาบ่ได้มาบ่ ฮะ บ่ ซื้อถุงอยู่ โอ้ ทะเลซีฟู้ด โลละ 120 หมึกกระดอง โลละ 200 บาท ทะเลซีฟู้ด 300 หมึกยำ พวกกุ้งนะคะ กุ้งแม่น้ำ จานละ 100 บาท มีเงิน 100 บาทก็กินได้ 100 บาทก็ทานไป เยอะเลย บ่แม่นกิโลหนึ่งพุ้นบ่นี่ ไม่ถึงบ่ บางจานก็ครึ่งโล บางจานก็เกิน บางจานก็ไม่ถึง ขั้นตามกิโลเลยค่ะ บ่ อาหารญี่ปุ่น ซูชิ สวยงามมาก ทำออกมาได้สวยเลย โอ้ ข้าวปั้นก็มี อาหารญี่ปุ่นนี่ค่ะ ซูชิ มะม่วงกิโลละ 10 บาท นี่ ที่นี่คือประเทศไทย กิโลละ 10 บาท บาทจ้า ถุงละ 100 จ้ะ ทั้งหมดนี่กี่ บาท มะม่วงโลละ 10 บาท ปลาแห้งก็มีนะจ๊ะ น้องนะจ๊ะ ขายถูกมากเลย กิโลละ 10 บาทเอง 10 บาท 10 บาท ลูกสวยๆ เลย สดๆ จากต้นเลย ยางยังเหนียวๆ เลย ปลากิโลละ 40 บาทนี่ จ้า มาจ้า มะม่วง 10 บาทเลยจ้า ปลาแห้งก็มีเด้อ มหาชนกค่ะ มหาชนก บาทปลาตะเพียน มาเลือกได้จ้ะ ปลาตะเพียนบ่นี่ ปลาขาวงาม ปลาขาวงาม เลือกได้จ้ะ ดูได้ ปลาตะเพียนเนี่ยจ้า เขาเลยละอันนี้ ไก่ KFC ไม่ได้จ้ะ ปลาสดปลาแห้งเขาก็มีเลยจ้ะ ไข่เป็ดไข่ไก่มีจ้ะ ปลาซิวแก้วบ่มี ปลาซิวแก้วอีพ่อไปดงไฟจ้ะ ขายโลเท่าไหร่ อันนี้ถุงละ 100 จ้ะ แม่ 100 บาท ตกลงก็คือ เห็ดกิโลละ 100 บ่ เห็ดเฟือง เห็ดฟาง เห็ดนางฟ้า จานละ 30 บาท โดนัท โดนัท หน่อไม้พร้อมเหลือสองถุงใกล้จะหมดแล้ว หน่อไม้สดเลย หน่อไม้เลี้ยงได้เลยเนาะ ไผ่เลี้ยงเลย ไผ่เลี้ยง สดใหม่จากสวนเลย ดอกกระเจียวงามเนาะ ดอกกระเจียวก็ไปขนมาเลย สดๆ เลย สดๆ เลย แต่ว่าอยากเหี่ยวนะ เพราะว่ามันแดด เนาะ ฝนไม่ตกจักเทื่อเลย เห็ด มันใช่ย่านมัน ตกยากคัก มาที่ไหนยังบ่ติด มันเฮ็ดงานเหมือนกัน เห็ดบด เห็ดขาว เห็ดกระเพาะหวาน ได้นะคะ ขอบคุณที่รับชม เจอกันใหม่คลิปหน้าและคลิปต่อไปนะคะ ตลาดนัดคลองถม